ตอนนี้เขาก็สู้รบกันแล้ว ชายแดน พวกนั้นสิอพยพมา หนีภัยสงครามมา ไผสิติดต่อก็ให้ติดต่อแอดมินแต้ว หรือคำพูน หรือติดต่อไผได้ในนี้ก็ติดต่อไป ถ้าพุทธบ่มีรถมา ทางวัดเฮาก็มีรถบัสให้สามคันอยู่ รุ่นใหญ่ รุ่นกลาง และรุ่นเล็กอยู่ รุ่นใหญ่ก็ได้ 60 พุ้นล่ะ รุ่นกลางก็ 30-40 อยู่ รุ่นน้อยก็พุ้นละ อยู่ได้อยู่ดอก 30 นั่นแหละ พวกอันอิหยังอะ กันทรารักษ์ ผู้ใดมีรถมาก่อนก็มาก่อนได้เลย ถ้าบ่มีรถมาก็จั่งให้ทางวัดไปรับเอา นะ ตาสินเตรียมพร้อม โกะหมู่นี้ ก็ขับรถบัสเป็น นั่นแหละ อย่าสงวน ขึ้นมาได้แล้ว เขาสู้กันแล้ว เห็นบ่นั่นน่ะ สี่จังหวัดรวดเด้อ บ่แม่นน้อยๆ ไปเมื่อวาน ยายสงวน ไปเดี๋ยวไปพ้อสงคราม สมน้ำหน้า ขึ้นมาเด้อบาดนี้ เขาบ่แม่นว่าสิสัตว์แต่หม่องเดียวเด้ เป็นแถบแถวยาวเลย สำหรับพวกอัน ถ้ามีศูนย์อพยพอยู่ใกล้ พออยู่ได้ก็อยู่ไป สำหรับผู้อันเคยมาอยู่อันนำเฮานั่นน่ะ ก็พากันมาโลด ถ้ามีรถมาเองก็มาเลย อย่าไปรอเด้ ปืนใหญ่มันตกแล้วเด้ อันกันทรารักษ์อิหยังอะ นั่นแหละ ลูกปืนใหญ่ตกแตกสะระเนกันไปทั่วทีป บาง 80 คน หากันบ่ทันได้พ้ออยู่ หังบ่มีผู้ใดเป็นหยังดอก หากันบ่ทันได้พ้อ รวมตัวบ่ทันได้ได้ พวกใดเคยมาอยู่แล้วก็มาโลด บ่ต้องรอไผก็ได้ เพราะรู้จักทางดี พวกทุกจังหวัดนั่นแหละเด้อ ที่เกิดว่าศูนย์อพยพบ่พอ ไกลปะ เดินทางมาโลด มาตาดเข่งนี่แหละ มีข้าวเลี้ยงอยู่ดอก ประมาณ 1,000 คนนี่คือดับได้เบิดนั่นแหละ นั่นแหละ แล้วการเกิด เห็นบ่ล่ะ เป็นพิษเป็นภัยแนวนี้นะ เกิดมาแล้ว ที่บ่ประสบพบพานภัยอันตรายใดๆ บ่อย่างใดก็อย่างหนึ่ง ชนิดใดชนิดหนึ่งอยู่แล้วล่ะ นี่เอิ้นว่าสัตถันตรภัย ภัยอันเกิดจากสงคราม การสู้รบกัน มีมาตลอด บ่แม่นหากะมี สมัยใดก็ซ่าง สมัยพระพุทธเจ้าเฮาอุบัติขึ้นก็ตาม สู้รบกันอยู่จั่งซั้น เมืองนั้นเมืองนี้ เพราะกิเลสตัณหาของคน ความอยากเป็นใหญ่ ความอยากมีอำนาจ อิทธิพลต่างๆ ก็เอามาหล่อเลี้ยงความสุขสบายของตนเอง บ่แม่นอิหยัง ภาษาความหลง คือว่านั่นแหละ ถ้ากระทำผิดพลาดลงไปแล้วก็ตกลงสู่มหาเวจีนรกไป เหมือนอชาตศัตรู เหมือนเทวทัต เหมือนกษัตริย์หลายๆ องค์ ที่หลงไหลตัวเองว่าตัวเองเก่ง จั่งซั้นแหล้ว เพราะว่าบ่เข้าใจธรรม บ่เข้าใจความจริง บ่เข้าใจ บ่รู้เหตุแห่งกรรมและผลของกรรม เลยเฮ็ดไปทั่วทีปทั่วแดน ไปข่มเหงคน ฆ่าคน ฆ่าสัตว์ หลายๆ อย่างนั่นแหละ ปล้นจี้ฉกชิงบ้านเมืองกัน บ่เข้าใจคำว่าภาษาเกิดมาหากินซ้ำตาย ยุคใดก็เกิดมาหากินซ้ำตายคือเก่ากันเบิดนั่นแหละ ที่ยุคพระพุทธเจ้าองค์ใดก็เกิดมาหากินซ้ำตาย แม่นองค์ต่อไปก็ไปเกิดหากินซ้ำตาย ส่วนพระพุทธเจ้าย่อมเสมอโดยพระพุทธเจ้าทุกพระองค์ เสมอกัน ธรรมเพิ่นเสมอกัน บ่มีเหลื่อม บ่มีล้ำ บ่มีต่ำ บ่มีสูง พุทธเจ้าก็อุบัติขึ้นมาก็เพื่อว่าสิได้นำความจริงของชีวิต ความจริงของความคิด พาให้สัตว์เกิดแบบนี้ ความจริงของความเห็นที่ตัวเอง เชื่อตัวเอง สรุปเอาเอง เฮ็ดให้ตัวของไปเกิดในนรกมั่ง เปรตมั่ง สัตว์เดรัจฉานมั่ง มนุษย์มั่ง เทวดามั่ง ความจริงที่หนทางอันเฮ็ดให้สัตว์บ่ต้องเกิด นี่คือพุทธเจ้า เสมอโดยพุทธเจ้า บัดนี้พวกเฮามาฮู้แล้ว เฮาก็เฮ็ดเอาแต่เฮาแหละ เพิ่นบอกแนวทางไว้เบิดละ เกิดมาสิบ่พบพ้อภัยอันตรายใดๆ นั่น ย้านบ่มีจักคนอยู่ ภัยอันเกิดจากสงคราม เรียกว่าสัตถันตรภัย นี่สงคราม นั่นแหละ หนีจั่งใดก็บ่พ้นเด้ เพราะว่ากรรมที่ตัวเองกระทำไว้ บ่ได้รับเวลาใดก็เวลาหนึ่ง ไม่ได้รับตอนนี้ก็ตอนหน้า และต่อๆ ไปเด้ ถ้าอยากหนีออกจากภัยในวัฏสงสาร ปฏิบัติธรรมตามเพิ่นก็ ปฏิบัติตามที่พระศาสดาแนะนำไว้โลด พวกเฮาต้องเฮ็ดเอาเอง เพิ่นก็เฮ็ดให้บ่ได้ เพิ่นได้แต่บอก เพิ่นพ้นแล้ว เพิ่นฮู้แล้ว เพิ่นจึงบอก นี่สัตถันตรภัย ภัยอันเกิดจากสงคราม โรคันตรภัย เห็นบ่ล่ะ ผ่านมาแล้วโควิด นั่นแหละเรียกว่าโรคันตรภัย ภัยอันเกิดจากโรค สารพัดโรคแหละ อันนี้อุทกภัยคือเฮาเห็นบ่ ล้วนแล้วแต่กระทำกรรมไว้เบิดเด้ ผู้ใดก็ดี เกิดมารับผลกรรมใด เพราะตัวเองไปสร้างเหตุผลกรรมนั้นเอาไว้ในอดีต เป็นจั่งซั้นล่ะ เห็นบ่ น้ำท่วม อุทกภัย ตายไป ผู้บ่ตายก็ลำบากในการหาเลี้ยงชีพตัวของใหม่อีกคือเก่า หาทรัพย์สินสมบัติมาไว้ถ้าบำรุงบำเรอความสะดวกสบายตัวเอง ได้แต่โทษผู้นั้น โทษผู้นี้ โทษหน่วยงานนั้น โทษหน่วยงานนี้ เขาไปซอยก็โทษผู้ไปซอย เขาบ่ไปซอยก็โทษผู้บ่ไปซอย แต่ว่าบ่เคยโทษตัวเอง บ่หันเข้ามาเบิ่งตัวเอง อันตรายใดๆ ทั้งปวง โทษภัยใดๆ ทั้งปวงที่ตัวเองได้รับ ล้วนแล้วแต่เกิดจากที่ตัวเองกระทำเองทั้งนั้น บ่มีผู้ใดเฮ็ดให้เด้ เขามองออกนอกเบิด เพราะเขาบ่ฟัง เขาบ่น้อมเข้ามาพิจารณาความจริงของเขาเอง ความจริงที่ตัวเองกระทำเองก็ต้องได้รับโทษเอง อุทกภัยเกิดอยู่ตลอดนะ จักหน่อยก็ธรณีภัยแล้ว แผ่นดินถล่มก็มีเด้บัด ส่วนสัตถันตรภัยหมายถึงสงคราม มีทุกหย่อมหญ้า เห็นบ่ รัสเซีย ยูเครน เลบานอน อิสราเอล เบิ่งมองออกไปไกลๆ เด้อ ล้วนแล้วแต่สมรู้ร่วมคิดในการกระทำกรรมร่วมกัน จึงไปเกิด ไหลเข้าไปในสู่ที่เดียวกัน นั่นแหละ สิว่าหยัง เฮาเว้าอดีตนิทาน ชาวกรุงกบิลพัสดุ์ เป็นญาติเชื้อสายลายเลือดของพระพุทธเจ้าแท้ๆ ก็ยังถูกฆ่าตายเกือบเบิด พวกหนีเล็ดรอดไปก็มีอยู่ คือพระเจ้าวิฑูฑภะนี่ สมัยตะกี้วิฑูฑภะเกิดเป็นปลา ตลอดทั้งหมู่พวกบริวารเคยเป็นปลา ส่วนพวกนี้เป็นชาวประมง ส่วนพวกชาวกรุงกบิลพัสดุ์นี่ หาอยู่หากินกันไปก็เอายาไหลแดงแน่หยังแน่ละ ไปเบื่อปลาตายเบิดหนอง ตัวรอดก็รอดอยู่ รอดปลาไหล ตาย แต่กลับมาชาตินี้นะ บ่ฮู้ว่าทำกรรมไว้แต่อสงไขยใดสำเร็จนั่น หรือกัปใดสำเร็จ เมื่อเวลามันสมควรเหมาะสมเต็มที่ของมันแล้ว การที่บ่ได้รับโทษของกรรมที่ตัวเองกระทำไว้บ่มีเลย วิฑูฑภะได้อำนาจยกกองทัพไป พระพุทธเจ้ากันไว้ให้ถึงสามครั้ง ครั้งแรกเพิ่นก็ไปลัดไว้ นั่งอยู่ฮ่มไม้ ฮ่มคอยบางๆ ส่วนฮ่มหว้าใหญ่ๆ สิอยู่อีกเมืองหนึ่ง มันติดกันนั่นล่ะ เหลียวเห็นอยู่ประมาณ 100 เมตร เพิ่นก็บ่ไปนั่ง ร่มไม้ของพญาติสบายดี เย็นดี ให้ความชุ่มเย็นดี วิฑูฑภะบอก พระเจ้าข้า เหตุไฉนพระองค์จึงมานั่งอยู่แค่ฮ่มไม้ที่บาง ที่มีแดดส่องสอด ร่มไม้ของพญาติสบายดี ให้ความชุ่มชื้นดี ที่จริงวิฑูฑภะก็เป็นญาติในกรุงกบิลพัสดุ์นั่นแหละ เป็นหลานของพระเจ้ามหานามะอยู่แล้ว เนี่ย นี่เขตของวิฑูฑภะเองนะ มีต้นหว้าฮ่มบักใหญ่ใบดกหนา แต่พระพุทธเจ้าบ่นั่ง เพิ่นก็ข้ามมานั่งในเขตแดนของกรุงกบิลพัสดุ์ ครั้งที่สองก็เว้าเหมือนกัน ครั้งที่สามเว้าเหมือนกัน ครั้งที่สี่พระองค์พิจารณาดูแล้ว สัตว์ทั้งหลายที่ทำกรรมอันใดไว้ ต้องได้รับผลของกรรมนั้นๆ สืบไป ไม่มีท่านผู้ใดหนีพ้น เพิ่นก็เลยปลงใจวางอุเบกขา สุดท้ายวิฑูฑภะก็ไปฆ่าพี่น้องพระเจ้า ญาติสายเลือด ฆ่าตายพวกนี้ได้ก็หนีไป เหลือเล็ดลอดไปนิดหน่อย นั่นล่ะ เพราะว่ากรรมที่เคยเฮ็ดต่อเนื่องซึ่งกันและกันไว้ ถ้าผู้ใดอยากหนีพ้นกรรมได้ ปฏิบัติธรรมเท่านั้น จึงจะหนีได้ บ่มีผู้ใดชดใช้เบิดดอก เฮาบ่ฮู้ว่าเฮาเกิดมานานขนาดใด เอา จักอสงไขยใดเด้จั่งมาให้ผลซึ่งกันและกัน กัปใดจั่งมาให้ ชาติใดจึงมาให้ เห็นบ่ การให้ผลของกรรม สามัญผลให้ตอนนี้ขณะนี้เดี๋ยวนี้ หรือว่าให้ในวันพรุ่งนี้ หรือต่อไปและต่อๆ ไป เบิ่งดูมันจบบ่เป็นแหม แต่เฮาอยากจบ เฮาก็อยู่ในลมหายใจโลด พ้น บ่ต้องมารับ บ่ต้องมารับผลของกรรม ดีเลวประการใดช่างมัน ทิ้งให้หมด เพียงแค่อยู่ในลมหายใจ อย่าคิดนึกปรุงแต่ง อย่าเชื่อความคิดเจ้าของ เฮาถูกความคิด ถูกความเห็นตัวเอง ที่ยึดมั่นถือมั่นมานาน เฮาจึงเวียนว่ายตายเกิด มารับผลของที่ตัวเองกระทำไว้ล้วนๆ บ่มีผู้อื่นเฮ็ดให้ เจ้าของเฮ็ดเอง ยกตัวอย่างคือภัยอาชญาสงคราม พวกนั้นก็ เขาก็เคยรังแกข่มเหงกันนั่นแหละ ตามแถบตะเข็บชายแดนต่างๆ เคยรังแกข่มเหงกันเด้ บัดนี้ก็ถืกคืนมั่ง มั่ง เอากันไปเอากันมานี่ ฆ่ากันไปฆ่ากันมา เหมือนกับสัตว์กับคนกินกันไปกินกันมาอยู่นี่เด้ พวกเฮาเคยเกิดเป็นปลาให้เขาฆ่านี่ เลือดหลายกว่าแม่น้ำในทะเลทั้งสี่แล้วเด้ เป็นปลา เป็นสัตว์ต่างๆ เฮาก็เคยฆ่าเขาประมาณบ่ได้ เขาก็เคยฆ่าเฮาประมาณบ่ได้คือกัน แล้วการเกิดเป็นมนุษย์ก็ยากคักแล้ว การสิมาพบพ้อพระพุทธศาสนา หรือธรรมะคำสอนอันบริสุทธิ์ ยากกว่าอีก ว่าพระพุทธเจ้าเกิดยากที่สุด เห็นบ่ เกิดเป็นคนอยู่ อันพวกอยู่ต่างประเทศที่บ่ได้อยู่ท่ามกลางธรรมะนี่ บ่มีผู้ใดนำความจริงออกมาแสดง เป็นคนซื่อๆ เป็นคนแล้วก็เห็นแก่ตน หาอยู่หากิน ฆ่ากัน รังแกกัน เอาเปรียบซึ่งกันและกัน นั่นแหละ คำว่าธาตุหมายถึงจิตทั้งหลายที่สั่งสมเฉพาะของเสียของเน่าของความเห็นแก่ตัว มีความสมรู้ร่วมคิดซึ่งกันและกัน กระทำ แล้วก็กระทำกรรมร่วมกันโดยกายโดยวาจา กรรมมันนั้นสมบูรณ์แล้ว รับหัวกรรม รับผลของกรรมอันเป็นกรรมใหญ่กรรมหนัก ครุกรรมอันเป็นหัวกรรม ก็ไปตกนรกหมกไหม้ไปแล้ว เป็นเปรต เป็นสัตว์เดรัจฉานนั่นแหละบัด มันไปเกิดเป็นคน รับเศษกรรมอีกเด้ ไปเป็นคนอยู่ในประเทศเดียวกันก็สู้กันเอง ฆ่ากันตาย กลียุคฆ่ากันดุจดังผักดังปลาน่ะ มันก็แม่นแล้วเด้นี่ พวกเฮากำลังอยู่ในกลียุคเด้บัดนี้ โลกาภิวัตน์นั่นน่ะ เนี่ย ถ่ายทอดมาหากลียุคเด้บัด นี่แหละ โลกาภิวัตน์ผ่านความเจริญเร็วแบบแค่ 20 ปีนี่ ปึ๊บปั๊บมันมาเลยนะ เรียกว่าโลกาภิวัตน์ ความเปลี่ยนแปลงของโลกอย่างรวดเร็ว ต่อมาก็เข้าสู่กลียุคระบาด ไปอยู่ประเทศเดียวกันก็ฆ่ากัน ศาสนาเดียวกันก็ฆ่ากัน ล้วนแล้วแต่เขาเคยทำกรรมร่วมกันเด้ ร่วมกัน ตะกี้มีความเห็นเดียวกัน พากันไปจกฉกชิงวิ่งราว หรือพากันไปต่อสู้เอาประเทศนั้นประเทศนี้ เมืองนั้นเมืองนี้ร่วมกันแล้ว หลังจากได้ดีแล้วอะ ก่อตั้งตัวเองเป็นใหญ่ได้แล้ว สู้กันเองอยู่ภายในเด้ นี่เรื่องของกรรม เห็นบ่ สู้กันเองโดยภายใน ส่วนตะกี้บ่มีหม่องสิอยู่ ไปหาปล้นจี้ฆ่าเขา ไปยึดทรัพย์ยึดประเทศเขา ฆ่าคนตายอย่างมากมายแล้ว ดีแล้วตกบัด ต่อมาก็ เมื่ออยู่ดีมีสุขแล้วก็เกิดความแย่งชิงกันเองโดยภายใน ประเทศไทยเฮาก็คือกันนั่นแหละ ตะกี้บ่มีแผ่นดินสิอยู่ พระนเรศ เจ้าตากรวมให้แล้ว ก็ยังมีซอกแซกอยู่ในหั่นคือกันอยู่เด้ พยายามล่อปลงพระชนม์เพิ่นอยู่ตลอดเด้ ซอกแซกในหั่นน่ะ อยากเป็นใหญ่ พวกอยากชุบมือเปิบ แต่ว่าบ่มีปัญญาสามารถ พวกนี้ มีทุกประเทศเด้อ มีตลอด สิไปเว้าอิหยังฮอดระดับประเทศ แต่ในครัวเรือนเฮาเอง ลูกพ่อแม่เดียวกัน ยังชิงความเป็นใหญ่กัน น่าสลดใจบ่ล่ะ พวกเฮา ยังแย่งชิง ไปฟ้องแม่ฟ้องพ่อ อีแม่นั่นเฮ็ดข้อยดีข้อย ไปฟ้องกัน อยากให้พ่อแม่ย้องไว้ของดี ไปปะเลาะเอา อยากได้มูลหลายกว่าหมู่นี่ บ่ต่างกันเลย เพราะว่ามันเรื่องเกิดจากใจคนนะ ทั้งโลกนี่ก็อยากควบคุมโลก ส่วนประเทศก็อยากควบคุมประเทศ ตำบล อำเภอ จังหวัด ไหลลงมาฮอดแม้แต่ครอบครัวเจ้าของเองก็ยังเป็น โตเฮาเองก็ยังชิงเลวชิงดีชิงเด่นกันในโตเฮาเองเด้ เนาะ ความเลวกับความชั่วความดีอยู่ในโตเจ้าของเองก็ยังมี มันยังชิงกันอยู่เด้ นั่นแหละ เรียกว่าธรรมที่พระศาสดาสอนไว้แล้ว บอกทางไว้แล้ว นั่นแหละคือหนทางอันประเสริฐ นั่นแหละคือหนทางอันพ้นทุกข์จากการเวียนว่ายตายเกิด บ่ต้องมารับผลของกรรม กรรมดีก็บ่เอา กรรมเลวก็บ่เอาละบาด พวกเฮาแก้ได้ด้วยลมหายใจเฮาเองนะ ต่างประเทศโหดเหี้ยมบ่ โหดเหี้ยมขนาด มุ่นเบิด ตึกบักใหญ่ๆ เหลือคือจั่งโพนปลวกเดี๋ยวนี้ เขาซัดกัน นั่นแหละ ยิ่งบ่มีคุณธรรมเมตตากรุณามุทิตาอุเบกขา บ่มีในสถานที่ใด สถานที่นั้นย่อมโหดเหี้ยม แต่ก็สมควรแห่งกรรม ถ้าเฮารู้ต้นเหตุของมันว่าเขาทำกรรมใดไว้หนอ ระลึกลงไป เมื่อฮู้แล้ว สมควรแล้ว สมควรแล้ว เหมือนกันกับทุกอย่างนี่แหละ สัตว์โลกเป็นไปตามกรรม เฮาก็เฮ็ดอิหยังบ่ได้ดอก มีแต่ย้อนเข้ามาหาตัวเอง ถ้าเฮายังกระทำกรรมในความอยากได้ อยากดี อยากมี อยากเป็น อยากได้ดีมีเป็น เฮาก็ต้องเกิดมารับ บางคนบางภพบางชาติอาจจะเคยเป็นเจ้าฟ้ามหากษัตริย์ ยิ่งใหญ่ ฆ่าคนบักขนาด สุดท้ายแล้วก็มาเกิดเป็นคนทุกข์คนยาก เพราะตัวเองน่ะไปเบียดเบียนรังแกข่มเหง นั่นแหละ ทำกรรมอย่างหนัก จั่งว่าพวกเฮานั่น ให้เห็นซะ เห็นโทษ โทษของความเกิด โทษของความรัก โทษของทุกอย่างในความได้ดีมีเป็นอยาก โทษของความอยากในตัวเอง อยากดีติดดีก็ฆ่าคนได้เด้ สิว่าธรรมดาบ่ ก็เพราะมันอยากดีติดดีเนี่ย มันเลยเป็นเลวไปเอาเอง ไปในโตของมัน เพราะอยากให้ผู้อื่นยกย่องตัวเอง เลยบังคับข่มเหง บังคับผู้อื่นให้เคารพตนก็มีเด้ มันบ่ธรรมดาเด้ นั่นแหละ จั่งว่าเฮาน้อมเข้ามา มองไกลๆ ทั่วโลก มีแต่สงคราม มีแต่โรคภัยไข้เจ็บ อุทกภัย มันบ่แม่นธรรมชาติเด้ ใจคนนี่เด้ โดยธรรมชาติมันก็ดี เฮ็ดให้เกิดอุทกภัย น้ำท่วม ฝนแรง ฟ้าผ่า หมู่นี้ อสุนีบาตภัย แผ่นดินถล่ม หมู่นี้ ธรณีภัย ภัยอันเกิดจากมนุษย์ด้วยกันเอง ความโลภ นั่น ภัยอันเกิดจากอมนุษย์ หมายถึงสัตว์พิษก็ได้ สัตว์เดรัจฉานที่มีพิษมีภัย หรือผู้มีฤทธิ์มีเดชแน่ พวกนี้ก็มีอยู่ ภัยอมนุษย์นี่รวมในอมนุษย์ ภัยจากเทวดาก็มี พวกอัตภาพที่สอง บ่แม่นของพิเศษดอก คำว่าเทวตาหมายถึงผู้อยู่ในอัตภาพที่สอง บ่มีอิหยังดอก เนี่ย เฮาบ่ได้ให้ค่าว่าเขาสิดลบันดาล เฮาจึงเว้าแบบนี้ ภัยอันตราย ภูเขาไฟระเบิดแน่ น้ำท่วมแน่ ฟ้าผ่าแน่ อุ้ย สารพัดเนาะ แล้วบัดสุดท้ายมาโลกนี้ก็ต้องดับเด้ พวกเฮาสิมาเวียนว่ายตายเกิดนำมันเฮ็ดหยัง สัตถัน บาดนี้ สัตถันตรกัป ฉิบหายด้วยภัยแห่งสงคราม แล้วจั่งมาอันธพาลตรกัป สู้กันรบกันคักๆ อดอยากเอาคักๆ อีกบ่โดนเด้นี่ ถ้านับมื้อของพวกพรหมโลกก็ดำมื้อหนึ่งเด้ พวกเฮาอาจจะว่านาน มันหายใจเดียวของคนทรงฌานเท่านั้นเด้ หายใจเดียวพวกนี้ จั่งว่าพวกเฮามีเครื่องอยู่ดีแล้ว อยู่ในปีติของตัวเอง เอาปีติมาเป็นอาหารใจเฮา ปีติอันเกิดจากจิตสงบ บ่คิดปรุงแต่งฟุ้งซ่านเรื่องนั้นเรื่องนี้ มันก็เกิดความสงบเข้ามา สงบเข้ามา เกิดความเคยชินในความสงบ แล้วก็ออกมาพิจารณาเห็นโทษเห็นภัยแล้ว มันก็เบื่อหน่ายเอาเองดอก แบบนั้นแหละ อันนี้จั่งว่าเห็นภัย สารพัดภัยในการเกิด พอ